শয়তান তাকে কোনো নাফরমানির মধ্যে লাগায়া দেয়, ওই নাফরমানির কারণে হুকুমটা নষ্ট হয়ে যায়। ওই নাফরমানির মজার মধ্যে সে লাগে আর আল্লাহ তাআলার হুকুম তার থেকে ছুটে যায়। আরেকটা হলো কি, একটা নুরানি সুরতে শয়তান ধোঁকা দেয়, সেটা হলো ওই যে বড় হুকুম যেটা, তার চেয়ে ছোট কোনো কাজের মধ্যে শয়তান তাকে লাগায়া দেয়, ওই ছোট কাজের মধ্যে মশগুল হয়ে যায় সে, তখন আল্লাহ তাআলার ওই হুকুমটা ছুটে যায়। তো তিনি বলেন যে আল্লাহর রাস্তায় বাইর হওয়া, আমি এই জামানায় আমি মনে করি যে আল্লাহর রাস্তায় বাইর হওয়ার চেয়ে বড় হুকুম এই জামানায় আর হইতে পারে না। আমি খুব চিন্তা করে দেখছি যে এটা হালের সবচেয়ে বড় আমল, যে আল্লাহর রাস্তায় মানুষ কি বাইর হয়ে যায়। मेरे मोहतरम दोस्तों, बुजुर्ग, अजीज साथियों, लोग तरह तरह के आज़ार की वजह से अल्लाह के रास्ते में निकलने को तर्क कर देते हैं, लेकिन याद रखने की बात है कि उज़्र की वजह से निफाक और ईमान में, मुनाफिक और मोमिन में फ़र्क ये कि बिना उज़्र के झूठे झूठे आज़ार बयान करके अल्लाह के रास्ते से पीछे रुककर और रहकर खुश होना, ये निफाक की अलामत है। और सच्चे आज़ार के बावजूद, सच्चे आज़ार की वजह से जो लोग पीछे रह जाते थे मदीने तैयबा में, उस पर वो दिल से गमगीन और आंखों से आंसू बहाते थे, ये पक्के मोमिन कहलाते थे। हर आदमी अपने दिल के इस हाल के एतबार से अपना फैसला खुद कर सकता है कि आज़ार के आने पर अगर खुरूज तर्क हो जावे तो उस पर खुशी का इजहार है, तो अपने निफाक का यकीन कर ले, और आज़ार के आने पर किसी वजह से खुरूज में ताखीर या तर्क हो जाए और दिल से गमगीन बेचैन हो और आंखों से आंसू जारी हो जाए, तो यकीन कर ले कि मेरे पास ईमान है। বলেন যে আল্লাহ রাস্তায় বাইর হওয়ার তাকাজা যখন সামনে আসে, তখন মানুষ ওজোর দাঁড়া করায়, এক একটা ওজোর দেখায় যে আমার এই ওজোর, আমি এই কারণে যাইতে পারতেছি না, আর ওজোর দেখায় আল্লাহ রাস্তা থেকে সে পিছে হটে যায়, আল্লাহ রাস্তায় সে বাইর হয় না। বলেন যে ওজোর যখন সামনে আসে, যেটা দেখা যায় যে ওজোর যেটা বলে হুজুর সাল্লাল্লাহু আলাইহি সাল্লামের জামানায় যেটা ছিল, যে মুনাফিক যারা, তারা নিজেরা ওজোর বানায়া পেশ করত, এই ওজোর নিজের থেকে একটা ওজোর বানায়া পেশ করত, আর আল্লাহ রাস্তা থেকে সে পিছে হইয়া যাইতো, পিছপা হয়ে যাইতো ওই ওজোর দেখায়া। এটা তো মুনাফিক, এটা নেফাক, মুনাফিকের এটা আলামত। আচ্ছা, যদি বাস্তবে ওজোর ওইরকম কোনো ওজোর আইসা গেছে, ওইরকম কোনো মুসিবত আইসা গেছে, অসুবিধা আইসা গেছে, তখন তারা বড় পেরেশান হইতেন, বড় গমগীন হইতেন, দিলের মধ্যে বড় দুঃখ পাইতেন, চোখ থেকে ওনাদের পানি পড়তো। তো বলেন যে যদি এরকম হালাত হয়, তাহলে সে তো মোমেনের আলামত এটা। তার দিলের মধ্যে বড় ব্যথা, বড় দুঃখ, হায় আমি এই ওজোরের কারণে আল্লাহ রাস্তা বাইর হইতে পারলাম না। বলে কোনো লোক কোনো ওজোরের কারণে আল্লাহ রাস্তায় বাইর হইতে পারে নাই, আর সে খুশি যে আমি বাইর হই নাই, ভাইয়া আমি বাইর হওয়া থেকে আমি বাইচা গেলাম, বলে এটা মুনাফিকের আলামত। मेरे मोहतरम दोस्तों, बुजुर्ग, अजीज साथियों, लोग बड़ी बड़ी इबादत की वजह से कभी कभार इस रास्ते में निकलने की अहमियत को ख़त्म कर देते हैं, क्योंकि बड़ी इबादत सामने है। इस वजह से बड़ी बड़ी इबादत की वजह से लोग अल्लाह के रास्ते के खुरूज को, नफर को तर्क कर देते हैं। आप बड़ी जगह बैठकर और बड़ी बड़ी इबादतें कर लें और बड़ी शख्सियत के पास रहें, बड़ी हस्तियों के पास रहें, लेकिन अल्लाह के रास्ते में निकलने का कोई मुकाबला नहीं है। हज़रत अब्दुल्ला बिन रवाहा रज़ी अल्लाह ताला अन्हु मदीने तैयबा अपने जाती गरज से नहीं रुके, अपने कारोबार की वजह से नहीं रुके, बीवी बच्चों की वजह से नहीं, जाती और नफसानी ख्वाहिशात की वजह से नहीं, बल्कि जुम्मे के दिन मस्जिद नबवी के अंदर जुम्मे की नमाज सय्यदुल अंबिया अलैहिस्सलातु वस्सलाम की इख्तिदा में नमाज पढ़कर जाने की गरज से सुबह से लेकर शाम तक के लिए ताखीर कर गए। इतनी बड़ी नेकी की नीयत उन्होंने करी खालिस अल्लाह के लिए। लेकिन आप सल्लल्लाहु अलैहि वसल्लम ने सलाम फेरते ही पहला सवाल किया कि अब्दुल्ला तुम गए नहीं? उन्होंने न जाने की वजह जब बयान की तो आपने कहीं से कहीं तक उन्हें वाहवाही या शाबाशी नहीं दी, बल्कि आपने फौरन क़यामत तक के लिए समझा दिया कि जो जमात अल्लाह के रास्ते में सुबह निकल गई, उनमें और तुम्हारे दरमियान जन्नत में दाखिले के एतबार से 500 साल का फासला हो गया।
आज मेरे भाइयों दोस्तों बुजुर्गों, ये सारे फजाइल हमारे मिंबर से खत्म हो चुके हैं। हम सब की इज्तिमाई जिम्मेदारी है अल्लाह के रास्ते में निकलने के ये सारे फजाइल इनफरादी इज्तिमाई अपने मराकिज के मिंबरों से, अपने मस्जिद की मिंबर की सतहों से बयान करें, वरना ये खुरूज का सिलसिला इज्तिमाई तौर पर खत्म हो जाएगा, इसका मेयार घटता चला जाएगा और ये खुरूज एक रस्म बन करके रह जाएगा। मोहतरम दोस्तों बुजुर्गो, भाई सबाई শুনতেছি তো যে বড় জরুরি কথা বলতেছেন যে মানুষ অনেক সময় ইবাদতের মধ্যে খুব মশগুল হয়, ইবাদতের মধ্যে মশগুল হয়, ইবাদতের মধ্যে লাগে আর আল্লাহর রাস্তার বাইরে হওয়াকে ছেড়ে দেয়। আমি তো বহুত বড় ইবাদতের মধ্যে মশগুল আছি, আমি তো কোনো বিশেষ জায়গায় আছি, আমি তো কোনো বিশেষ ব্যক্তির কাছে আছি, এরকম বলে কোনো বিশেষ ব্যক্তির কাছে কোনো বিশেষ জায়গায় এরকম বেশি বেশি ইবাদত আমি করতেছি, আমি তো অনেক নেকি কামাই করতেছি, এটা মনে করে আল্লাহর রাস্তা বাইরে হওয়াকে ছেড়ে দেয়। তিনি বলেন যে এই ইবাদত আর কোনো বিশেষ ব্যক্তির কাছে থাকা, কোনো বিশেষ জায়গায় থাকা, এটা আল্লাহর রাস্তায় বাইর হওয়ার মোকাবেলায় কিরকম একটা ঘটনা দিয়ে আমরা পরিষ্কার বুঝতে পারি। হযরত আব্দুল্লাহ ইবনে রাওয়াহা রাদিয়াল্লাহু তাআলা আনহুকে হুজুর সাল্লাল্লাহু আলাইহি সাল্লাম রওনা করলেন, জামাত রওনা হয়ে গেল, জামাতের সাথে ওনার নামও ছিল, ওনাকেও রওনা করা হয়েছে, কিন্তু তিনি একটু পিছাইলেন। তিনি কেন পিছাইছেন? বলে তিনি কি ব্যবসার জন্য পিছাইছেন? তিনি কি দুনিয়া কামাইয়ের জন্য পিছাইছেন? না, দুনিয়ার কোনো গরজে, দুনিয়ার কোনো ফায়দার জন্য তো তিনি পিছান নাই। আল্লাহ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মতো হাস্তি, আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লামের পিছে নামাজ পড়ার জন্য তিনি পিছাইছেন, অন্য কোনো কাজের জন্য না, একটা বড় ইবাদতের জন্য তিনি পিছাইছেন। আর আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লাম নামাজের সালাম শেষ করে ওনাকে দেখে ওনাকে বাহবা দেন নাই। জামাত পিছে নামাজ পড়ার জন্য সে অপেক্ষা করছে, কোনো বাহবা দেন নাই, বরং আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লাম সাথে সাথে এমন একটা কথা বলছেন, এমন একটা ভয়ের কথা বলছেন, বলে কিয়ামত পর্যন্ত আনেওয়ালা উম্মতের জন্য এর মধ্যে বড় সবক রয়ে গেছে। তিনি কি বলছেন যে যারা রওনা হয়ে গেছে তারা তো তোমার 500 বছর আগে জান্নাতে পৌঁছে গেছে। এখন যারা আগে রওনা হয়েছে তারা 500 বছর আগে, আর যে পিছাইছে এ কত বছর পিছাইছে? 500 বছর পিছিয়ে গেছে। ইনি 500 বছর পিছিয়ে গেছে। আল্লাহ রাসূল সাল্লাল্লাহু আলাইহি সাল্লাম তাকে ভয় দেখাইলেন এই কথা, বলে কিয়ামত পর্যন্ত আনেওয়ালা মানুষের জন্য এখানে সবক রয়ে গেছে যে কোনো এরকম কোনো ইবাদত আর কোনো কাজ আর কোনো ব্যক্তির কাছে থাকার কারণে বলে আমি আল্লাহ রাস্তার খুরুজকে আমি পিছাবো, বলে এটার কোনো সুযোগই নাই। বলে এই কথাগুলো আমাদের মিম্বর থেকে তো প্রায় ছুটে গেছে। আল্লাহ রাস্তার খুরুজের ফাজাইলগুলা আমাদের মিম্বর থেকে খুব বলা দরকার, আমাদের এলাকার মেম্বর থেকে, দেশের মেম্বর থেকে, এরকম জেলার মেম্বর থেকে, সব জায়গা থেকে এই কথাগুলা বারে বারে বলা দরকার। না হলে মানুষের দিলের মধ্যে যে আল্লাহ রাস্তায় বাইর হওয়ার যে আগ্রহ আর শোক, যেটা আগ্রহ শোক পয়দা করে, এটা কমে যাবে, এটা নষ্ট হয়ে যাবে। এই জন্য এই ফাজাইলগুলা বারে বারে আমাদেরকে শোনাইতে হবে। आप सल्लल्लाहु अलैहि वसल्लम दुनिया से तशरीफ ले जा रहे हैं, उस वक्त आपने जो जो नसीहतें या जो वसीयतें फरमाई उसमें अहम तरीन ताकीदी वसीयत ये थी कि उसामा के लश्कर को रवाना कर दो, अनफिदू जैश उसामा। आप सल्लल्लाहु अलैहि वसल्लम के इंतकाल पर रिवायत में आता है, आपके इंतकाल की खबर सुनते ही वो जमात रुक गई, जबकि कजावे चढ़ चुके थे और सवार अपने सवारियों के ऊपर पांव रख चुके थे। लेकिन जैसे आप सल्लल्लाहु अलैहि वसल्लम की वफात की खबर मिली तो फौरन उल्टे पांव वापस आ गए और इतने बड़े अमल के लिए सहाबा ने ताखीर की कि हुजूर सल्लल्लाहु अलैहि वसल्लम की तजहीज़ का, तकफीन की शहादत में शिरकत हो जावे। और फिर इसी तरीके से और दीनी बड़ी बड़ी मसलिहतें हैं, उन तमाम दीनी मसलिहतों के वजह से वो जमात थोड़ी देर के लिए ताखीर कर गई, सिर्फ 1 हफ्ते के लिए ताखीर कर गई। हजरत मौलाना यूसुफ फरमाया करते थे कि उस थोड़ी सी ताखीर की वजह से चंद शहरों के अलावा सारा मुल्क अरब मुर्तद हो चुका था। कहते हैं ताइफ और फिर मक्का और मदीना, इन 3 के अलावा गांव के गांव, करिए के करिए इर्तिदाद में जा चुके थे। क्यों? इसलिए कि जरा सी ताखीर हो गई। आप इससे अंदाजा लगाएं कि उम्मत ने इज्तिमाई तौर पर
बगैर किसी मसलिहत के इस रास्ते में निकलने को अगर तर्क कर दिया तो उम्मत के अकायद का क्या हाल होगा और उम्मत के आमाल का क्या हाल होगा। इसलिए हज़रत अबू बकर रज़ियल्लाहु ताला अन्हु जैसे खलीफा बने फौरन आपने सबसे पहला हुक्म दिया उसामा के लश्कर को रवाना किया जाए, उसामा के लश्कर को रवाना किया जाए। हज़रत अबू बकर रज़ियल्लाहु ताला अन्हु और सहाबा आकर के राय दे रहे हैं कि इस वक्त तो इनके इस जमात के मदीने में रहने की ज्यादा जरूरत है, इन्हें अभी रवाना न किया जाए, करना ही है तो थोड़े दिनों बाद रवाना कर दिया जाए। इस पर हज़रत अबू बकर ने फरमाया कि मैं उस जमात को रोक कैसे सकता हूँ जिस जमात को अल्लाह के नबी सल्लल्लाहु अलैहि वसल्लम ने इस हाल में तैयार फरमाया, झंडा अपने हाथ से बनाया जबकि आप पर वही नाजिल हो। ये तो सरासर वही ही के खिलाफ काम है कि उस जमात को रोक देना जिसे आप सल्लल्लाहु अलैहि वसल्लम ने अपने हयात में तैयार किया और जाते जाते उसको रवाना करने की ताकीद फरमाई। मेरे भाइयों दोस्तों बुजुर्गों, हज़रत उमर रज़ियल्लाहु ताला अन्हु ने जब बहुत इसरार किया तो हज़रत अबू बकर रज़ियल्लाहु ताला अन्हु ने फरमाया कि नुसूस के अंदर कोई मशवरा नहीं, नुसूस के अंदर कोई मशवरा नहीं है। आप अंदाजा लगाएं कि एक जमात ने ज़कात देने से इनकार किया, कुल्ली तौर पर नहीं बल्कि हम ज़कात तो अदा करेंगे लेकिन खलीफे के पास आकर अदा नहीं करेंगे, या फिर उन्होंने कहा मदीने अदा नहीं करेंगे। तो अबू बकर रज़ियल्लाहु ताला अन्हु ने इस थोड़े से अल्लाह के फरीजे में कमी की बुनियाद पर हज़रत उसामा के लश्कर को रवाना करने का इरादा किया और कहा कि अगर ये लोग उस रस्सी को भी देने का इनकार कर दें ज़कात में जिसे वो हुजूर के ज़माने में जानवरों के साथ ऊंट के साथ दिया करते थे, उस पर भी मैं क़िताल करूंगा। यानी इतनी एक रस्सी के बराबर दीन में कमी आने पर, एक रस्सी के बराबर दीन में कमी आने पर हज़रत अबू बकर रज़ियल्लाहु ताला अन्हु हज़रत उसामा के लश्कर को रवाना फरमा रहे। आज तो उम्मत के अंदर इस रस्सी के बराबर भी दीन बाकी नहीं रहा, उसके बावजूद उम्मत के आवाम और उम्मत के खवास के अंदर अल्लाह के रास्ते का नफर का एहसास नहीं है। आप अंदाजा लगाएं ये इज्तिमाई तौर पर इस उम्मत के लिए कितने बड़े खसारे की बात है और उम्मत इस नफर की हकीकत से कितना दूर जा चुकी है। मेरे भाइयों दोस्तों बुजुर्गों, सारे रिद्दत के दरवाजों के मसदूद और बंद होने का क़यामत तक के लिए रास्ता अल्लाह ताला ने हुजूर सल्लल्लाहु अलैहि वसल्लम और सिद्दीक़ अकबर के जरिए से बतला दिया कि वो इस उम्मत का नफर और खुरूज है, और उम्मत नफर और खुरूज को छोड़ दे तो फिर रिद्दत के जितने चाहे दरवाजे खुल जाए कम है, और नफर और खुरूज शुरू कर दे इज्तिमाई तौर पर तो रिद्दत के जितने चाहे दरवाजे बंद हो जाए वो कम है। इसलिए ये मजमा आज़म इरादे करे कि आज तक इस नफर में जो हमसे कोताही कमी हुई है या इस्तिग़फ़ार हुआ, इस पर हम अल्लाह से तौबा करें, इस्तिग़फ़ार करें और आइंदा आज़म इरादे करें कि इंशाअल्लाह मौत तक इस नफर का हम एहतिमाम करें। तो मोहतरम दोस्तों बुजुर्गों, मुअज़्ज़ज़ मेहमान बोलेन हुजूर सल्लल्लाहु अलैहि वसल्लम दुनिया থেকে বিদায় নেওয়ার সময় যে ওসিয়ত করছেন, সবচেয়ে গুরুত্বপূর্ণ যে ওসিয়ত সেটা হলো আনফিজু জাইশা ওসামা, যে ওসামার লস্করকে রওনা করো, ওসামার লস্করকে রওনা করো। যে ওসিয়তগুলো করছেন তার মধ্যে এটা বড় গুরুত্ব সহকারে বলছেন যে ওসামার লস্করকে তোমরা রওনা করে দাও। বলে লস্কর তো রওনা হইতে যাইতেছিল, তারা তৈরি করছে, তারা তাদের উটের উপর বসার সিটও বিছিয়ে ফেলছে এবং পাও এরকম ভাবে পাদানির মধ্যে রাখছে যে তারা উঠবে। বলে এমন অবস্থায় হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়া থেকে বিদায় নিয়ে চলে গেলেন। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের যখন ওফাত হয়ে গেছে তখন ওনারা একটু দেরি করছেন, বিভিন্ন মসলাহাত ছিল, দিনের অনেক ফায়দার জিনিস ওনাদের সামনে আসছে যে আল্লাহ রাসূল দুনিয়া থেকে বিদায় নিছেন, আল্লাহ রাসূলের এরকম ভাবে সেই জানাজার মধ্যে শরীক হওয়া, আল্লাহ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের দাফন কাফন ইত্যাদি, বলে এগুলা তাদের সামনে ছিল। বলে এগুলোর জন্য তারা এরকম অথবা দিনের আরো কোনো জিনিস সামনে রাখা ওনারা একটু দেরি করছেন। কতটুকু দেরি হয়েছে? বলে 1 সপ্তাহ দেরি হয়েছে। ওই জামাত যাইতে 1 সপ্তাহ দেরি হয়েছে। 1 সপ্তাহ পর ওই জামাত আবার রওনা হয়েছে। বলেন যে হযরত মাওলানা ইউসুফ সাহেব রাহমাতুল্লাহ আলাইহি কথা বলেন
যে এই যে 1 সপ্তাহ দেরি হয়েছে, এর দ্বারা উম্মতের কত বড় নোকসান হয়েছে আর কত বড় ক্ষতি হয়েছে। বলে শুধু মক্কা মুকাররমা, মদিনা মুনাওয়ারা এবং তায়েফ ছাড়া বাকি যত অঞ্চল ছিল, যত শহর ছিল, যত এলাকা ছিল, সব এলাকার মানুষ মুরতাদ হয়ে গেছে, দিনকে ছেড়ে দিছে। দিন থেকে তারা দূরে সরে গেছে। তাহলে এই যে লস্কর বাইর হইতে একটু দেরি হয়েছে, যেটা আল্লাহ রাসূল সাল্লাল্লাহু আলাইহি সাল্লাম ওসিয়ত করছিলেন যে এদেরকে রওনা করে দাও। মুহতারাম দোস্ত বুজুর্গ, তো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের সেই ওফাতের পরে যখন হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু খলিফা হইলেন, তিনি সর্বপ্রথম ওই কথাই বললেন যে তোমরা উসামার লস্করকে রওনা করো। তখন সাহাবায়ে কেরামের মধ্যে একটু ভিন্ন রায়ও আসতেছিল। ওনারাও দেখতেছিলেন যে মদিনা খালি হয়ে যাবে, এটা লস্কর এখন মদিনায় থাকা দরকার, মানে পরে গেলেও চলে, আগে তো মদিনা সামলানো হোক। কিন্তু হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কি বললেন যে দেখো, আল্লাহ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই লস্কর তৈরি করছেন, আল্লাহ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই লস্করকে রওনা হওয়ার জন্য হুকুম করছেন। আল্লাহ রসুল যে কাজটা করছেন ওইটা তো ওহির মাধ্যমে করছেন, ওই কাজটা তো ওহির মাধ্যমে করছেন। তো আমি ওই ওহির মাধ্যমে যে হুকুমটা আমাদের সামনে আসছে, ওই হুকুমের খেলাফ আমি কিভাবে করতে পারি? এটা কখনো হইতে পারে না। তাহলে এটা তো নস থেকে নুসুস যেগুলো বলে, বলে এই নুসুসের মধ্যে কোনো মশওয়ারা করতে হবে না, এদেরকে তো এখন রওনা করতেই হবে, এরা তো বাইর হয়েই যাবে। তো যদিও এরকম ভাবে ভিন্ন রায় ছিল, কিন্তু তিনি এটার উপর জমে গেলেন যে কি, যে এটা নুসুস অর্থাৎ ওহির মাধ্যমে এটা হয়েছে। আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লাম নিজে এদেরকে রওনা করছেন, অতএব এদেরকে দেরি করানোর কোনো সুযোগ নাই, এদেরকে রোকার, এদেরকে থামানোর কোনো সুযোগ নাই, এদেরকে রওনা হইতেই হবে, এরা রওনা হয়েই যাক। তো বলেন যে এই যে আল্লাহ রাস্তায় বাইর হওয়া, আল্লাহ রাস্তায় বাইর হওয়ার মধ্যে দেরি হওয়া, যেটা আল্লাহ রাস্তায় বাইর হওয়ার মধ্যে কমি হওয়া, এটা যে কত বড় মুসিবত আনে। এই যে মুরতাদ হওয়া কত বড় মুসিবত, এটা আসলো কিসের দ্বারায়? আল্লাহ রাস্তায় বাইর হওয়াতে দেরি করার কারণে এই মুসিবতটা আসলো উম্মতের উপরে। বলেন যে উম্মতের মধ্যে যে দিনী লাইনে যে কমি আসতেছে, দিনী লাইনে যে কমি আসতেছে, বলে এটা কেন? বলে আল্লাহ রাস্তায় বাইর না হওয়ার কারণে এই সমস্ত কমি আসতেছে। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু তিনি বললেন, বলে ওইখানে লোকজন, কিছু লোক এমন ছিল, তারা আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লামের জামানায় যারা যাকাত আদায় করত, তা এখন তারা বলতেছে যে আমরা খলিফার কাছে গিয়ে যাকাত আদায় করব না, অথবা আমরা মদিনায় গিয়ে যাকাত আদায় করব না। এরকম ভাবে তারা একটু মানে গলিমুষি তারা করতেছিল। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হযরত উসামার লস্করকে রওনা করতেছেন, আর কি বলতেছেন যে শোনো, আল্লাহ রসুলের জামানায় যারা যাকাতের ওই জানোয়ার আদায় করত, এর সাথে রশি যে ব্যবহার হইতো, রশি, ওই রশি দিতেও যদি অস্বীকার করে তাদের বিরুদ্ধেও যুদ্ধ হবে, তাদেরকেও ছাড়া হবে না। অর্থাৎ দিনের মধ্যে এক রশি পরিমাণ একটু কমি আসবে, এর মধ্যে এর মধ্যে ক্ষতি হবে, এই কমিটা তিনি বরদাস্ত করতে পারতেছেন না, যে একটা রশি পরিমাণ ক্ষতি হবে, এতটুকু দিবে না, তাদের বিরুদ্ধেও যুদ্ধ করা হবে, তাদেরকেও ছাড়া হবে না। তাদের বিরুদ্ধে আমরা লড়বো, এতটুকু আমরা বরদাস্ত করব না। বলে তিনি এটার উপর জমলেন, আর হযরত উসামা রাদিয়াল্লাহু তাআলা আনহু লস্করকে তিনি রওনা করলেন। তিনি বলেন যে আজ দুনিয়াতে যে ইরতিদাদ আসতেছে, মুরতাদ হইতেছে, বলে এটা কেন? বলে ওই দাওয়াতের কাজের কমির কারণে। দাওয়াতের কাজ আমরা করতেছি না, এর মধ্যে যতটুকু মুসলমান আছে এটা তো মানে একটা নেয়ামত আর কি আমরা পাইলাম, যে আমাদের কাজের মধ্যে কমি হইতেছে, তারপরে যতটুকু ইসলাম আর মুসলমান বাকি আছে। তো এই জন্য বলে দাওয়াতের এই কাজের মধ্যে কমি হওয়াটাই হলো দিনের নোকসানের কারণ। এটার এই এহসাস আজকে আমাদের নাই, যে দাওয়াতের কাজের কমির কারণে দুনিয়ার মধ্যে ইরতিদাদ আসে, দিনের মধ্যে নোকসান আসে, এটার অনুভূতি যেটা, বলে এটা এখন নষ্ট হয়ে গেছে উম্মত থেকে। বলে এখন এই জন্য উম্মতের মধ্যে অনুভূতি পয়দা করা,
দাওয়াতের কাজের মধ্যে কমি করা যাবে না। দাওয়াতের কাজে কমি আসলে দুনিয়াতে ইরতিদাদ আসবে, অর্থাৎ মানুষ মুরতাদ হবে। এই জন্য আল্লাহর রাস্তায় অবশ্যই তাদেরকে বাইর হইতে হবে। আল্লাহর রাস্তায় বাইর হবে, তখন গিয়ে কি হবে, মানুষের মধ্যে দ্বীন আসবে। মুহতারাম দোস্ত বুজুর্গ, তো হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু তিনি তো একটা রশির কমিকে বরদাস্ত করেন নাই। আজকে বলতেছেন এক রশি পরিমাণ দ্বীন আজকে আমাদের নাই, কিন্তু আজকে আমরা কি বেখবর হইয়া বসে আছি। এর মধ্যে এর মানে আমাদের ওই অনুভূতিটাও নষ্ট হয়ে গেছে। আজকে তো ওই হিসাবে, ওনাদের জামানা হিসাবে আজকে রশি পরিমাণ দিনও নাই বললে চলে, কিন্তু আল্লাহ রাস্তায় যে বাইর হইতে হবে, এটাকে শুধরাইতে হবে, এটাকে ঠিক করতে হবে, আর এটার জন্য বাইর হওয়া ছাড়া কোনো রাস্তা নাই। বলে এই অনুভূতিটা সবার মধ্যে আসা দরকার। আজ আম বলেন আর খাস বলেন, বলে কারো মধ্যে এই অনুভূতিটা নাই। বলে সবার মধ্যে এই অনুভূতিটা পয়দা করতে হবে, সবার মধ্যে এই অনুভূতিটা আসতে হবে যে নফর ফি সাবিলিল্লাহর কমিটাই হলো দ্বীনের নোকসানের কারণ। নফর ফি সাবিলিল্লাহ, আল্লাহ রাস্তায় বাইর হওয়ার কমি, এটা হলো ইরতিদাদের কারণ। বলে এই কথাটা সবাইকে বুঝতে হবে এবং এটার জন্য আল্লাহ রাস্তা বাইর হতে হবে। এবং এটার জন্য ইস্তেগফার করা। বলে আমাদের মধ্যে যে কমি হয়ে গেছে, বলে এই কমির কারণে আমাদের উচিত যে আমরা যে কমি করছি যাই নাই, এটার জন্য আমরা তওবা ইস্তেগফার করি আল্লাহ তাআলার কাছে। काम करने वालों का अल्लाह के रास्ते को तर्क कर देना, यही असल हलाकत है, यही असल हलाकत है। इसलिए कि अंसारे मदीना ने जब दीन की नुसरत के लिए अपना सब कुछ लगा दिया, यहाँ तक कि घर के चूल्हे बुझ गए, फक्र व फाक़े का सिलसिला शुरू हो गया, और उसके नतीजे में अल्लाह ने सारे अरब को हिदायत दे दी। ये हज़रत मौलाना यूसुफ़ के बयान का खुलासा है कि मकाम पर ऐसी नुसरत कि वहाँ भी फ़क्र व फाक़े, अल्लाह के रास्ते में निकलने के ज़माने में भी ऐसी नुसरत कि वहाँ भी फ़क्र व फाक़े, अंदर भी फाक़े, बाहर भी फाक़े, हत्ता कि खेतियाँ उजड़ गई और सारे बागात वीरान हो गए। और उसके नतीजे में अल्लाह ने अरबों को हिदायत दे दी। तो अंसार ने आपस में मशवरा किया कि अब हम 6 महीने के लिए अल्लाह के रास्ते में खुरूज नहीं करेंगे, 1 साल नहीं, सिर्फ 6 महीने का। और वो भी इस नीयत के साथ और इस शर्त के साथ कि हम मकाम पर रहकर दीन की सारी नुसरतें करते रहेंगे। पूरे आलम से और सारे अरब से आने वाले वफ्द की तालीम, तरबियत और उनकी नुसरत ये हम मदीने में रहकर करेंगे, जानो माल के एतबार से, और तालीम और तरबियत का हक अदा करेंगे। लेकिन सिर्फ 6 महीने के लिए अल्लाह के रास्ते का खुरूज नहीं करेंगे, ताकि हमारी खेतियां सही हो जाएं, हमारे घर कारोबार सही हो जावे। ये नीयत और ये मशवरा हो ही रहा, और इधर से अल्लाह की तरफ से आयत उतर गई, वला तुल्कू बिअयदीकुम मिनत तहलुका वअनफिकू फी सबीलिल्लाह वला तुल्कू बिअयदीकुम मिनत तहलुका। अल्लाह के रास्ते में खर्च करते रहो और अपने आप को हलाकत में मत डालो। इसका मतलब ये कि काम करने वालों का थोड़े दिनों के लिए अल्लाह के रास्ते की ताखीर, ये अल्लाह की तरफ से उनके हलाकत के लिए यकीनी सबब बन जाएगा, उनके अजाब के लिए यकीनी सबब बन जाएगा। चुनांचे आप अंदाजा लगाएं, इन्होंने अल्लाह के रास्ते के नफर के तर्क का इरादा किया, और यहाँ अल्लाह फरमा रहे अल्लाह के रास्ते में खर्च करो। इसका मतलब ये कि हजराते सहाबा के माल का सबसे बड़ा मसरफ वो अल्लाह के रास्ता था, वो अल्लाह के रास्ते का खुरूज था। राह खुदा में निकलकर खर्च करना, ये माल का सबसे बड़ा मसरफ आपको मिलेगा। मेरे भाइयों दोस्तों बुजुर्गों, कोई शख्स अगर नफिली फर्ज ज़कात अदा करे और उसके बाद नफिली सदकात न दे, इस पर अल्लाह की तरफ से हलाकत का कोई वादा नहीं है, हलाकत की कोई धमकी नहीं है। कोई शख्स फर्ज नमाज पढ़ ले, नफिली नमाजें न पढ़े, इस पर अल्लाह की तरफ से सख्त अजाब और धमकियां नहीं है। लेकिन अल्लाह के रास्ते में